มื้อนี้เป็นมื้อเผาสรีระสังขารของพระพุทธเจ้า เพิ่นเลยเอิ้นอัฐมิบูชา หลังจากปรินิพพานไปแล้ว วันที่ 8 อัฐะแปลว่าแปด จั่งซั้นแหละ แล้วเฮาก็ระลึกนึกถึงคุณของเพิ่น อันเป็นคุณที่มหาศาล หาประมาณบ่ได้ก็แล้วกัน พวกเฮาอาจคาดบ่ถึงว่าเพิ่นทำคุณประโยชน์กับโลกนี้ และก็โลกหน้า หรือโลกหลายๆ โลก ที่พวกเฮาอาจจะบ่เคยได้ยินได้ฟัง เทศน์กับมนุษย์ก็อย่างหนึ่ง จักว่า เวลาเพิ่นเทศนาสั่งสอนกับพวกมนุษย์ก็อย่างหนึ่ง ระดับหนึ่ง กับเทวดาก็ระดับหนึ่ง กับหมู่พรหมก็ระดับหนึ่งเด้ นั่นแหละ ปัญหาต่างๆ หรือเป็นหยังคือมีบอกว่าอายุเท่านั้นกัป อายุเท่านี้อสงไขย พวกเฮาสิเว้าเรื่องกัป คุยเรื่องกัปบ่รู้เรื่อง ว่าประมาณปีบ่ได้ คุยกับเทวดาเว้าเรื่องกัปรู้เรื่อง คุยกับหมู่พรหมเว้าเรื่องอสงไขยรู้เรื่อง นี่คือส่วนบางอย่างที่เฮาบ่รู้ว่ามันยาวนาน มันเกินแบบนั้นนี่ อายุมันอาจจะว่าสั้นส่ำนี้ หรือพวกเฮาเข้าใจว่าพวกเฮาอายุยืนเนาะ แต่ว่าสำหรับเทวดาเขาเดี๋ยวมาเบิ่งโลกมนุษย์สั้นๆ นิดเดียว บัดนี้สำหรับหมู่พรหมอายุเป็นกัป เขาเบิ่งเทวดา เขาเบิ่งมนุษย์ หายใจเดียวหนึ่งได้บาด คนละอย่างกันเลยเด้ อรูปพรหมหนักเข้าไปอีก เป็นอสงไขยบัดนี้ หนักกว่าเก่าอีก นั่นแหละ เพิ่นจึงมีธรรมน่ะ เหมาะสมกับสติปัญญาของหมู่สัตว์ เพิ่นเรียกว่าจำแนกแจกธรรมให้เหมาะสมกับอุปนิสัยของหมู่สัตว์ บ่ได้มีแค่นี้เด้โลกบัดนี้ ในจักรวาลนะมีสี่บัดนี้เนาะ บัดนี้แสนโกฏิจักรวาลนี่แหม และความรู้ของพระพุทธเจ้าจึงหาประมาณบ่ได้ แล้วก็คำเทศนาของเพิ่นก็แล้วแต่ละอันแต่ละอัน เพื่อเป็นแรงดึงดูด เพื่อให้สัตว์ทั้งหลายเข้ามาเกิดกับโลก เพื่อจะได้ยินได้ฟังธรรมนั่นแหละ พระพุทธเจ้าตรัสรู้ขึ้นมานั่น ขึ้นมาทีละองค์ เป็นเอกะ ทีละหนึ่งเท่านั้น บ่มีสอง นั่นแหละ พระพุทธเจ้าจึงเกิดขึ้นได้ยาก หาฟังยาก ฟังธรรมะแบบนี้ ส่วนมากเฮามีแต่ว่าเขาพาขอ เขาพาสร้างเนาะ ขอความร่ำรวย ขออายุยืน ขอบ่เจ็บบ่ปวดบ่ป่วย ขอให้ลูกเต้าสมหวังเป็นเศรษฐี มีชีวิตเป็นสุข ในโลกนี้บ่มีดอกคำว่าสุข หรือโลกใดก็ซ่าง คันสิว่าเกิด แต่บ่มีคำว่าสุขดอก มีแต่ทุกข์เกิดแล้วก็ทุกข์ดับ ทุกข์ดับแล้วก็ทุกข์เกิด จั่งซั้นแหละ ถือว่าเฮาระลึกนึกถึงบุญคุณของเพิ่น หาประมาณบ่ได้ พวกทัสสะหิจะโลกธาตุหินี่ แสนโกฏิจักรวาลเด้ จักรวาลหนึ่งๆ มีเท่าใดบาดนี้ 2,000 เด้ จั่งซั้นแล้ว ไล่เบิ่งดูแสนโกฏิ อู้ จะสิไล่ไปหยังเนาะ เฮาอาจจะเบิ่งแล้วบ่มีค่า บ่มีความหมายสำหรับเฮา แต่ว่ามีความหมายสำหรับสติปัญญาในอีกระดับหนึ่งเด้ นั่นแหละ ต่างกัน อันเป็นเรื่องไกลตัวเฮาเกินไป เป็นเรื่องอจินไตย บ่สมควรคิด ก็ถืก แล้วคนเฮามัน คือเพิ่นจำแนกแจกธรรมต่างๆ ให้เป็นไปตามอุปนิสัย และระดับสติปัญญาของหมู่สัตว์ อีกอย่างหนึ่ง ซั่น อจินไตยอีกอย่างหนึ่ง คนเฮาเป็นหยังคือเกิดมา มีความจน มีความรวย บ่เสมอกัน บางคนก็อายุสั้น บางคนก็อายุยืน บางคนก็เฮ็ดอิหยังเล็กๆ น้อยๆ นิดๆ หน่อยๆ เป็นเงินเป็นทองสมหวังขึ้นมา บางคนเฮ็ดแทบตาย ก็บ่ได้อิหยัง มีแต่ขาดทุน มีแต่เขาคดเขาโกง จักบ่ล่ะ นั่นแหละ หลายอย่างที่พวกเฮาบ่เข้าใจ ที่เคยเว้าว่า คนเป็นหมดบุญเป็นจั่งใดเนาะ บางคนลงทุนเข้า ทำงานทุ่มเทเต็มที่ แต่มีแต่การขาดทุนและขาดทุน เฮ็ดหยังก็บ่ได้ บ่สมหวัง เพราะว่าขัดขวางการให้ทานเขา ขวางลาภผู้อื่นก็มีเด้ คือว่าเขาสิไปทานหม่องหั้นหม่องนี้ สิได้ไปทำบุญทำทานกับเพิ่นจักพันอยู่ดอกเว้ย อุ้ย นั่นยังหลายกะด้อแหละ นี่แหละเด้อ เหตุอันหนึ่งที่เจ้าของบ่สมหวัง 100 หนึ่งก็พอเด้อ ภาษาจั่งซั้นนี่ เอิ้นว่าขวางลาภ แล้วผลกรรมกลับคืนมาหาเจ้าของเลยว่า เฮ็ดอีหยังก็มีแต่ขาดทุน หรือว่าบัดนี้ ไปซ่อยอันงานหม่องหั้นหม่องนี้ก็น่า โอ้ย สิไปให้มันได้หยังเด้ นี่ ตัวเองเลยเป็นคนที่บ่มีคนซ่อยเจ้าของเอง นี่ เลยบ่มีหมู่พวกบริวารที่ให้เกิดความจริงใจ ได้รับการช่วยเหลือ และที่เฮาเห็นยาจกว่านี่ พวกขอทาน หรือลูกกำพร้า หรือคนพิการ ที่ถูกรังแก ถูกทุบ ถูกตี ถูกทำลายต่างๆ นานาสารพัด ล้วนแล้วแต่เฮาเห็นปลายเหตุมันเอง ต้นเหตุมันก็สมควรแล้ว นี่ ถ้าเฮาเห็นต้นเหตุมัน อุ้ย มันจั่งซั้นจั่งซี้นะ ว่าเด้ นี่แค่ปลายเหตุเด้อ ที่เฮาเห็นคนพิการถูกรังแก ถูกยิง ถูกฆ่า ถูกสารพัดที่เอาเปรียบ ถูกคดโกง คือเขาโกงเงินคนพิการ นี่ตาบอดก็ไปเอาของมันเนาะ แขนขาพิการก็ไปเอาของมันเนาะ กับมันโกงมาก่อน นั่นแหละ เมื่อมันเบิดฤทธิ์เบิดเดช เบิดบุญก็ว่า อย่างว่าล่ะ เขาก็เอาคืนในลักษณะนั้น บางคนทำมาหากินขยันขันแข็งแต่บ่รวย บางคนบ่เฮ็ดอีหยังดอก นิดๆหน่อยๆ คันจับขึ้นเป็นเงินเป็นทองแล้วเด้ นั่นแหละ ล้วนแล้วแต่เป็นปลายเหตุ ต้นเหตุมันมาก คนที่หาอยู่หากินอดอึดอยากทุกข์ยาก ถูกคดถูกโกง ก็คือเคยขวางเขา เคยขวาง เคยโกง แล้วก็บ่ค่อยมีคนให้ความร่วมมือซ่อยเหลืออันนั้นอันนี้ เพราะว่าไปขัดไปขวางคน เวลาเขาสิไปซ่อยเหลือกัน เฮ็ดการเฮ็ดงาน จั่งยิ่งเป็นงานสาธารณประโยชน์นี่ ห่างคักเด้ คือว่าเขาพากัน เอา มื้อนี้เฮาสิทำความสะอาดริมถนนเนาะ ทำความสะอาด หรือรื้อกุฏิศาลา เพื่อสิเฮ็ดใหม่เนาะ จั่งซี้ เวลามีคนสิไปก็ไปขวางเด้ เฮ้ย สิแล่นไปเฮ็ดหยังเด้ เนี่ย เจ้าของก็เลยถูกขวางเหมือนกัน นี่ก็หลายๆอย่างที่เป็นอจินไตย ที่บ่ควรคิด เพิ่นว่าเรื่องของกรรม เป็นเรื่องที่บ่สมควรคิด ความหมายของเพิ่นให้เอาปัจจุบันนั่นแหละ ถ้าสิเว้าย่นย่อเข้ามาให้เข้าใจง่ายก็ดี อดีตมันเป็นที่ผ่านไปแล้ว บ่สามารถแก้ไขหยังได้ อนาคตก็ยังบ่ทันได้ถึง บ่ควรคำนึงถึง และวาดฝันจินตนาการเป็นการสร้างภพ ว่าไป ฉะนั้นเพิ่นจึงสอนให้เฮาอยู่ในปัจจุบัน ที่ว่าเป็นหยัง คือว่าคนเป็นเบิดบุญ บางคนเด้อ เกิดในตระกูลทุกข์ยากและลำบาก แต่ว่าในระหว่างกลางคนเกิดเป็นคนร่ำรวยได้จั่งซี้ก็มี บอกว่ามันบ่จีรังยั่งยืนอิหยังดอก ทุกอย่างก็ดี พูดถึงว่าความสำคัญในวันอัฐมีบูชา มันก็ต้องโยงไปหาก่อนสิเผาคือเก่าล่ะ 15 ค่ำเดือน 6 เป็นวันประสูติ หมายถึงเกิดออกจากท้องแม่ แล้วก็ตรัสรู้พร้อมมื้อเดียวกัน ปรินิพพาน อนุปาทิเสสนิพพานธาตุ ตายทั้งร่างกายบัดนี้ ตายเบิดทั้งร่างกาย เหตุที่มาของปุสปาสูตร หรือมีการจดจารึกบันทึก เฮ็ดให้เป็นเรียงร้อยซึ่งพระธรรม เรียงร้อยธรรมบท เรียงร้อยพระวินัย เรียงร้อยพระอภิธรรม พระธรรม 42,000 ตอนนั้นก็ 24,000 นั่นแหละ รวมแล้วก็เป็น 48,000 นั่นแหละ 44,000 กับ 22,000 ธรรมบท 22,000 เนาะ ธรรมบท พระวินัยก็ 22,000 แต่ว่าพระอภิธรรม 44,000 เด้ บวกกันแล้วเป็น 48,000 พระธรรมขันธ์ เป็นเหตุแห่งการเรียงร้อยที่ว่า ความเป็นมาของปุสปาสูตร เรา ของบางอย่างที่เราพูด หมายถึงเราตถาคตได้พูด ก็พูดไปหมดแล้ว แต่ของบางอย่างมิอาจสามารถจะสื่อสารด้วยคำพูดได้ เราได้ส่งต่อให้กับกัสสปะแล้ว เราได้ส่งต่อให้กับมหากัสสปะ แต่ว่าบ่ว่ามหากัสสปะก็บ่เข้าใจเนาะ ตะกี้บ่มีมหาดอก คือพระมหาโมคคัลลาจั่งซี้ บ่มีผู้ใดแต่งตั้ง แต่ว่าจักเพิ่นไปเรียนจบบาลี จบ ป.เท่าใดแล้วจั่งสิได้มหาเนาะ โบราณกาล เขาเจ้าแต่งเพื่อให้เกิดความแยกแยะออกมาซื่อๆ เพื่อให้เกิดการจดจำง่าย คือจั่งพระเรวตะจั่งซี้ แต่ว่าเรวตะใด กังขาเรวตะอะ นี่ เห็นบ่ซั่น เพิ่นก็ซื่อว่าเรวตะซื่อๆ เนี่ย แต่ว่าเป็นคนมีความสงสัยมาก กังขาแปลว่าสงสัย เลยมาใส่ซื่อเพื่อให้เกิดแยกแยะออกมาซื่อๆ เป็นบุคลิกพิเศษ กังขาเรวตะมั่ง หรือเรวตะน้องชายพระสารีบุตรอีก เรวตะหนึ่งเด้บัดนี้ เรวตะอิหยังล่ะ ก็จั่งยังมีชื่อต่ออีกเด้ เกิดว่าเพิ่นไปอยู่ป่า ป่าต้นตะเคียนนะ ชื่อตะเคียนของภาษาบาลียังได้ คิระริยะอิหยังนี่ละ เรวตะทิขาริยะอิหยังนี่นะ เรียกว่าเรวตะผู้อยู่ป่าตะเคียนนะ ความหมายเพิ่น อันนี้เรวตะผู้มีความสงสัยมาก หลายเรวตะกระดอก เอาแล้ว จั่งซั่นล่ะ นี่ล่ะ คำว่ามันละเอียด มันลึกซึ้งคือหยังนี่เด้ ของคำว่าอุสุปาสูตร เดี๋ยวเราได้ส่งต่อให้กับมหากัสสปะแล้วนะ ส่งต่อโดยความรู้สึกใส่กันนี่ ผู้อื่นรับบ่ได้ เหมือนกันแหละกับการรับผ้า ผ้าของพระพุทธเจ้า ผ้าหยัง ผ้าสังฆะบ่ นั่นแหละ มีพระมหากัสสปะได้รับได้ผู้เดียว นอกนั้นรับบ่ได้เด้ คุณธรรมบ่สูง บ่ถึง บ่พอสิรับได้ เข้าฌานแล้วบัดนี้ บางครั้งก็คราวเดียวเนี่ย โอ้ย บักห่านี่มันมีแต่เล่นจั่งซั่นแหละ นั่งตาใหม่แน่เลย นั่งสมาธิเพชร มื้อเช้าก็ยังคุยให้ฟังอยู่ ตอนหนูยังน้อย หนูไปวัดกับพ่อกับแม่ เพิ่นว่า หนูจ้องดวงอาทิตย์ ตอนขี่รถไป หนูจ้องดวงอาทิตย์เป็นแบบนี้แบบนี้ พุ้นดี ธรรมดาดี มันทันถึงเวลามึงซื่อดอก มันได้กสิณเด้ แต่ว่ามันทันถึงเวลามันซื่อ คือจั่งซี้ล่ะ มันอดทนทางอารมณ์ก่อน อดทนทางถูกด่า ถูกฝ่ามือมั่ง แต่ถึงเวลามันนั่งสิเปิดตัวเองดอก พ่อกับแม่ยังบ่รู้จักเด้ มันจ้องดวงอาทิตย์คือเฮาพุ้นดี ธรรมดาบ่ นั่น มันเป็นตัวเองของมันนี่แหละ พวกนี้ เขาสะสมมาแต่น้อย นั่นแหละ ก็พ้นทุกข์แต่น้อย ก็บ่ได้พ้นทุกข์บาดเฒ่า คือพวกนี้ล่ะ จักสิพ้นหรือบ่พ้น ไอ้พวกนี้ก็เลยเนาะ จักสิพ้นหรือบ่พ้นทุกข์ สิ่งที่ ความสำคัญของพระมหากัสสปะที่เพิ่นสั่งสมออกมา ที่โดดเด่นที่สุด ซึ่งเป็นเอตทัคคะอยู่แล้วก็คือธุดงควัตร 13 ข้อ มีผู้เดียวเฮ็ดได้ เฮ็ดได้สมบูรณ์บริบูรณ์แบบที่สุด นี่ก็อย่างหนึ่ง แล้วก็สิเป็นผู้เรียงร้อยซึ่งพระธรรมและพระวินัย นี่ก็อีกอย่างหนึ่ง นี่เป็นที่มาของกุลบุตร ก็เรียกว่าปุสสะ หมายถึงลูก กุลบุตรทั้งหลายควรกระทำตามหรือเอาเยี่ยงอย่างของพระกัสสปะ ซึ่งเพิ่นสิเรียงร้อยพระธรรมและพระวินัยไว้ให้กุลบุตรทั้งหลาย ชื่อว่าปุสสปาสูตร นั่นเป็นที่มา ก็บ่เคยมีผู้ใดเทศน์ดอกแนวนี้ แต่เฮานำออกมาเทศน์ให้ฟังซื่อๆ เพราะของบางอย่างที่มันขาดหายไป ก็แต่งเติมไว้มันสมบูรณ์ แต่สิสมบูรณ์บ่สมบูรณ์ดอก แต่บางน้อยๆนี่มันสิต่อเองดอก เหลือไว้ให้มันแน่นะ ตอนนี้มันกำลังพักผ่อนอยู่ พวกเฮาให้เห็นคุณค่าเด้อ คำว่าธรรมะนี่ คือความจริงของชีวิตตนเองนั่นแหละเด้อ ที่พวกเฮาก็บ่รู้ ถูกปกปิดไว้ด้วยความอยาก ความเห็นแก่ตัว แล้วก็ความอยากมีอำนาจกว่าหมู่ อยากบังคับหมู่ เห็นแก่ความสุขสบายของตน คำว่าธรรมะนี่ คือความจริงนี่ตัวหนึ่ง ความจริงฝ่ายอกุศล อยากได้ อยากดี อยากมี อยากเป็นเฉพาะตนเอง อยากมีอำนาจ บ่อยากแก่ บ่อยากเจ็บ บ่อยากปวด บ่อยากตาย นี่ เฮาบ่รู้ การกระทำสิ่งใดไปโดยการข่มเหงรังแกในทางอกุศล อกุศลทั้งหลายเหล่านั้น เมื่อเรียกว่าบุญมันกำลังน้อย เอิ้นว่าเบิดบุญก็ว่า อกุศลมีกำลังมากกว่า มันก็สิให้ผลพวกเจ้าเอง คือพวกเฮาตอนที่กำลังหนุ่มอยู่นี่เนาะ มีกำลังกล้าอยู่ บ่ได้ค่อยเฮ็ดเวียกเฮ็ดงานเด้เนาะ หาเล่นหาเล่งซื่อๆ หากินไปมื้อๆ บ่พอสิได้เพิ่งพาเด้ แต่ว่าขี้คุยโม้โอ้อวดไปหม่องหั้นนี่หลาย เวลาการไปต่อมาก็อายุมากขึ้น มากขึ้น มากขึ้นเด้ กำลังเบิด คันอยากได้ อยากดี อยากมี อยากเป็นได้บัดนี้เนาะ เฮ็ดเอาว่าซั่น เนี่ย จั่งซั่นแหล้ว เหมือนกันกับคนที่คดโกงได้หลาย เมื่อคดโกงได้หลายแล้วก็เข้าใจว่าตัวเองสิเป็นอมตะ สิบ่มีการเปลี่ยนแปลง สิบ่มีนั่น แต่สุดท้ายแล้ว เวลาเวรกรรมนำทัน ลูกเต้าเหล่าหลานมาผลาญเอาเองดอก ก็ได้เฮ็ดนำเขาเด้ ทั้งได้เสียเปรียบ ทั้งได้หลายอย่างนั่นแหละ ที่ไหนได้ก็ตัวเองเฮ็ดไปเอง นั่นแหละ แต่ความจริงที่พวกเฮาหลีกเลี่ยงบ่ได้เด้อ เกิดจริง แก่จริง เจ็บป่วยจริง ตายจริง นี่แหม บ่มีผู้ใดสิบ่ตายจักคนเด้บัดนี้ ความจริงอันหนึ่งที่เป็นเหตุแห่งให้พวกเฮาเป็นทุกข์มากที่สุดคือความรัก จักบ่ล่ะ ความรัก ความรัก ความอาลัย บ่มีผู้ใดอยากตายจากสิ่งที่รัก แล้วก็บ่มีผู้ใดอยากให้สิ่งที่รักนั้นตายจากเจ้าของหรอก นั่นแหละ ตัวนี้แหละเฮ็ดให้คนทุกข์มากที่สุดเลย แล้วก็เวียนว่ายตายเกิดมากที่สุด คือความรักความอาลัย นั่นแหละ บุคคลที่เรารัก เขาก็พยายามทำกับเฮาเพื่อเขาก็สิได้รับความรักคืนไป บุคคลที่รักเรา บัดนี้ บุคคลที่เรารักกับบุคคลที่รักเรามันต่างกันอยู่เด้เนาะ อยากว่าล่ะ บุคคลที่เรารัก เฮาสิพยายามเอาอกเอาใจเขา เพื่อให้เขากลับมามอบความรักให้กับเฮา บัดนี้ บุคคลที่รักเรา เขาก็พยายามทำเพื่อเฮา เพื่อให้เฮาไปฮักเขาคือกัน เนาะ จั่งซั้นแล้ว จึงบอกว่าทุกข์จึงเกิดจากสิ่งอันเป็นที่รัก ทั้งบุคคลที่รักเรา และบุคคลที่เรารัก จากบัดนี้ ล้วนแล้วแต่เป็นเหตุแห่งทุกข์เสมอกัน เนาะ เพราะความรักทั้งหลายเหล่านั้น ของคนทั้งหลาย สัตว์ทั้งหลายรัก ก็หวังเอาไว้ครอบครองเพื่อสนองตัณหาตนเอง เข้าใจบ่ล่ะ เมียกูผัวกูนี่แหล้ว เว้าเต็มๆ มันก็เลย เห็นบ่ ก็เอาไว้แต่ยึดไว้เป็นของกูนี่ ไว้แต่สนองตัณหากูนี่แหล้ว ผู้ใดมาซูนได้บ่ล่ะ บ่แล้ว มึงตายเนาะ ซั่นแหล้ว นี่คือความจริงอันหนึ่งที่พวกเฮาก็บ่รู้ว่า พวกเฮาเป็นทุกข์ บัดนี้บุคคลที่เรารักตายจากไป บัดนี้ไห้นำ บัดนี้ ตอนที่เฮาไห้นำนะ ภาพต่างๆ อันเป็นอดีต ความรู้สึกเก่าๆ ความจำเก่าๆ ผุดขึ้นมา ยิ่งปรุงแต่ง ยิ่งนึก ยิ่งจินตนาการ ยิ่งหลายๆ อย่างเนาะ ไห้สะอึกสะอื้น นั่นแหละ เพราะว่าเฮาบ่ฮู้ความจริง ความจริงคือหยัง เรากำลังยึด ความจริงคือหยัง ความจริงคือเกิดมาแล้วก็ต้องแก่ ก็ต้องเจ็บ ก็ต้องป่วย ก็ต้องตายนี่แหม เพราะว่าเฮารู้บ่เท่าทัน เพราะความรักนั่นแหละปิดบังเอาไว้ซะก่อน เลยบ่เห็นความจริงโดยธรรมะ เฮาเฮ็ดเพื่อคนที่เฮาฮักนะ เฮาเฮ็ดได้ทุกอย่างเด้ ฆ่าก็ได้เด้ ลักปล้นจี้ก็ได้เด้ นี่คือบุคคลที่เรารัก เฮาอยากให้บุคคลที่เรารักนั้นอยู่สุขสบาย เข้าใจบ่ล่ะ อยู่สุข อยู่สบาย แล้วก็มีทุกอย่างที่ปรารถนา เฮาจึงทุ่มเทตัวเอง เพื่อบุคคลที่เรารัก หาอยู่หากินบ่จักเหน็ดเหนื่อย มีแต่สิได้ไปหน้า เพื่อสิอ้างกับคนที่เฮาฮักเนาะ แม่นบ่แท็กซี่ แต่เดือนใดได้เงินหลาย โอ้ย เนาะ มันสิดีดาดีดาเลย แต่เดือนใดบ่ได้ มันสิเป็นเหี่ยวๆ ใจห่อเหี่ยว ราะว่าบุคคลที่เรารักเนี่ย เขาจึงมีการสร้างบ้านสร้างเรือน เป็นเหตุให้เกิดการสร้างบ้านเรือน เพื่อให้บุคคลที่เรารักเนี่ยมีความอยู่สุขสบาย เข้าใจบ่ล่ะ ซั่นแล้ว เฮาจึงทุ่มเททุกอย่างเลยบัด พอปล้นก็ปล้น พอจี้ก็จี้ พอฆ่าก็ฆ่า พอลักก็ลักเด้ พอตั๋วเอาแบบใด โยนความผิดให้กันแบบใด ผู้อื่นฉิบหายก็ช่าง ขอให้เราสมหวังในสิ่งที่เราปรารถนา ก็เพื่อบุคคลที่เรารัก เฮ็ดเบิดทุกอย่าง มันบ่เลยแต่แค่บุคคล มันบ่แม่นแค่เฉพาะบุคคลที่เรารัก มันเลยไปถึงอำนาจ เห็นบ่ล่ะ คือบ่อยากให้ผู้ใดมาข่มเหงเมียกู ผัวกู ลูกกูไปเด้บาดนี้ นี่มันเลยเถิดไปนี่ อำนาจ เกียรติยศ ศักดิ์ศรีขึ้นไปเด้บาดนี้ คำยกย่องสรรเสริญเด้ นี่คือของเลยความจำเป็น ที่มนุษย์ทั้งหลายเป็นบ้าอยู่เดี๋ยวนี้แหละเนาะ อยากให้คนยอมรับตัวเองว่าตัวเองเก่งเด่น แล้วก็อยากให้คนเคารพนับถือ บ่ว่าแต่เฉพาะตนเอง เมียตนเองด้วย ลูกตนเองด้วย ผัวตนเองด้วย ไล่ไป แม่นบ่ล่ะ จั่งซั่นแหละ ก็เลยทำกรรมต่างๆ สารพัด โดยบ่ได้เข้าใจว่ากรรมทั้งหลายที่เฮากระทำ สิจะย้อนขึ้นมาให้ผลกับเฮา เราทำสิ่งใด เราก็ย่อมได้รับผลสิ่งนั้น กรรมจึงจำแนกแจกสัตว์ต่างๆ เป็นไปตามผลของการกระทำ คือกรรมที่ตัวเองกระทำเอาไว้ นี่ก็คือบอกว่าไม่ว่ากุศลและอกุศล ย่อมคืนมาหาบุคคลที่กระทำ เลยเกิดกลายเป็นสมรู้ร่วมคิดซึ่งกันและกัน ผัวเมียคุยกันเอาซั่นเอาเฮาเอาสิบ่เฮา นั่นแหละที่มันผูกพันกันไปเรื่อยๆ คือการทำผิดอันเลยของจำเป็นในชีวิต จักว่าของจำเป็นในชีวิตมีหยัง อาหาร ที่หนึ่งของโลก อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาความเจ็บปวด ยาแก้ปวด ยารักษาโรคนั่นแหละ สี่อย่างเท่านั้น แต่เลยสี่อย่างนี้ขึ้นไปบัดนี้ คำสรรเสริญ แม่นบ่ ต้องการความยอมรับ ต้องการความสรรเสริญ ต้องการที่มีอำนาจ มึงต้องเคารพกูและในครอบครัวตระกูลกูพร้อม นี่ ก็เลยสร้างหยังต่างๆ นานา เพื่อให้เกิดอิทธิพล เพื่อให้เกิดอิทธิพลในการเคารพนับถือเด้ โดยบ่ได้รู้ได้ว่าผิดหรือว่าถูกบัดนี้ นั่นแหละ แต่ส่วนมากมันสิไปทางเลวเนาะ ถ้าอิทธิพลทางดีมันดีอยู่เด้บัดนี้ อันนี้จึงบอกว่าแต่ละคน คนเฮาสิเคารพนับถือกันด้วยใจ คือความดี โดยไม่หวังสิ่งใดตอบแทน ช่วยเหลือเรื่องอาหาร ช่วยเหลือเรื่องที่อยู่อาศัย ช่วยเหลือเรื่องยารักษาโรค ช่วยเหลือเรื่องเครื่องนุ่งห่ม เนี่ย ช่วยเหลือโดยบ่หวังสิ่งใดตอบแทน แม่นอยู่เขาก็สบายใจ แม่นตายจากไปเขาก็คิดถึง เท่านั้นนะ เราคือดีแท้เด้ แต่ว่าสำหรับคนที่หลงในลาภ ในยศ ในสรรเสริญเนาะ หลงตัวเอง ช่วยเหลือก็เพราะหวังสิ่งตอบแทน ต่างกันบ่ ช่วยเหลือเรื่องเงิน ช่วยเหลือเรื่องอาหาร ช่วยเหลือเรื่องที่อยู่อาศัย ช่วยเหลือเรื่องยารักษาโรค หรือนำส่งโรงพยาบาล หมู่นี้ก็หวังผลตอบแทนขึ้นมาเด้ มันหังมีดอก ถ้าเขาเฮ็ดบ่ถูกใจนี่ โอ้ย นี่แหละคุณเอ้ย แม่นบ่ อีนี่แหละคุณ บักนี่แหละคุณ กูนี่เฮ็ดนำคนบ่ขึ้นดอก ว่าเด้ นั่นเรียกว่าหวังสิ่งตอบแทน คนเฮามันรู้สัมผัสใจกันได้อยู่ดอกนะ ว่ามันเป็นจั่งใด แม่นบ่ล่ะ เอาเฮ็ดเอาหน้าดอก ว่าเด้เนาะ ผู้นั้นก็ดี เฮ็ดเอาหน้าจั่งซั้นจั่งซี้ รังแกข่มเหงเขา โอ้ย เขาฮู้อยู่ดอก นั่นแหละ แต่ว่ามันบ่ฮู้ว่าการกระทำสิ่งทั้งหลายเหล่านี้ แล้วมันสิย้อนคืนมาหาเฮาคือเก่า การให้ผลของกรรมนี่มันบ่แม่นให้แต่ปัจจุบันขณะนี้ ให้พรุ่งนี้ก็ได้ มะรืนนี้ก็ได้ พรุ่ง แล้วก็เดือนนี้ ปีหน้า หรือชาติหน้า และชาติต่อๆ ไป มันไม่ธรรมดาเด้ กรรม 10 อย่างเวลามันให้ผลเนาะ ซั่นแล้ว เยอะ จั่งว่าเฮามาระลึกถึงแล้ว ที่ได้นำสิ่งเหล่านี้มาบอก มาแนะนำให้ ก็ออกจากปากพระพุทธเจ้าเด้ ออกจากพระพุทธเจ้าเด้นี่ บ่แม่นออกจากเฮาเอง แต่กี้เฮาก็บ่รู้คือกันนั่นแหละ ก็เลยต้องอาศัยคำสอนของพระเจ้ามาเป็นเครื่องนำทางการดำเนินชีวิต ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดตามอำเภอใจของเจ้าของเอง โดยการข่มเหงผู้อื่น บังคับผู้อื่น เนี่ย โกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน หรือดื่มสุราเมรัยตลอดทั้งของมึนเมา ทั้งตัวเองดื่มเองกินเองเสพเอง และหรือชักชวนผู้อื่น กรรมทั้งหลายเหล่านั้นล้วนย้อนขึ้นมาหาเจ้าของเบิดเอง เห็นไหม ก็สิ่งเหล่านี้เฮาก็ได้ความรู้อันนี้ แนวทางอันนี้จากพระพุทธเจ้านั่นแหละ แล้วพุทธเจ้าเพิ่นยิ่งใหญ่ขนาดใด มีคุณต่อโลกขนาดใด มีอิทธิฤทธิ์ บุญญาฤทธิ์ โอ้ สารพัดนั่นแหละ ขนาดใด สุดท้ายแล้วเพิ่นก็ต้องตายแหมเนาะ แล้วพวกเฮานี่แม่นหยัง ถ้าสิพูดถึงฐานะตระกูลเนาะ เพิ่นก็เกิดในตระกูลกษัตริย์อยู่แล้ว อยู่ในฐานะกษัตริย์อยู่แล้ว ความร่ำรวยของเพิ่นก็เป็นที่หนึ่งของโลกอยู่แล้วนะ แต่พวกเฮามันหยัง มันส่ำขี้ดังเพิ่นนี่เด้ อุ้ย เฮาบ่ได้เทียบกับขี้ดังเพิ่นดอกเนาะ ตามธรรมดาแล้ว ถ้าเพิ่นบ่ออกบวช จะต้องได้เป็นจักรพรรดิแน่นอน อย่าว่าล่ะ เป็นจักรพรรดิ ปกครองโลกทั้งสี่พุ้นเด้อ บ่แม่นปกครองโลกนี่เด้ บ่แม่นจักรพรรดิเอามาแต่งตั้งกันเพื่อข่มเหงกันเด้ จักรพรรดิญี่ปุ่น จักรพรรดิอันอังกฤษ หรือจักรพรรดิเยอรมันจั่งซี้ บ่แม่น อันนั้นมันตั้งชื่อเอาซื่อๆเด้ จักรพรรดิแท้บ่ได้เป็นจั่งซั้นเด้ ขุมในสหชาติพวกเกิดพร้อมกันกับเพิ่น บ่ว่าสิเป็นคู่กรณีคือพระนางพิมพานี่ หรือต้นไม้ก็ตาม แต่ที่สำคัญอันหนึ่งที่ว่าเป็นเครื่องรับประกันยืนยันความร่ำรวยของเพิ่นเอง ขุมทองทั้งสี่ มันบ่ได้น้อยเด้ ขุมละโยชน์ รู้จักบ่ กว้างโยชน์ ยาวโยชน์ ลึกโยชน์นี่แหม สี่ แล้วก็หยิบปั๊บ ผุดขึ้นมาแทนกันปั๊บโลด จั่งซั้นตั๊ว แล้วพวกเฮามันมีอยู่บ่จั่งซั้น บ่ นี่แหละคือพูดถึงว่าเครื่องรับประกันยืนยันความรวยของเพิ่นนั่นหนึ่ง คือขุมทองทั้งสี่ ถ้าไม่ได้อนุญาตให้ใคร ใครก็ไม่อาจสามารถนำไปได้ จั่งซั้นแหละ ถ้าเพิ่นว่าให้คนนี้มันจั่งไปเด้ ถ้าไม่ให้บ่มีทาง บ่มีไผลักเอาไปพร้อม มันเกิดจากบุญของเพิ่นเอง จั่งซั้นแหละ จึงบอกว่า เพิ่นเป็นเจ้าฟ้ามหากษัตริย์ เมียเพิ่นก็มี ผู้บักงามอีก แล้วก็เมียน้อยเพิ่นอีก 74,000 คนพุ้นเด้ จักว่าล่ะ ปราสาทสามฤดู คือเพิ่นสิอยู่ต้องอยู่ในอากาศเป็นปกติ แบบพอดีเย็นสบายแหม หน้าฝนอยู่ปราสาทหลังนี้ชื่อว่าจั่งซี้ หน้าร้อนอยู่ปราสาทหลังนี้ชื่อว่าจั่งซี้ หน้าหนาวอยู่ปราสาทหลังนี้ชื่อว่าจั่งซี้เด้ ลืมชื่อแล้ว มันเสียหลายชื่อโพด อยู่ชื่อบ่ได้ แต่แต่ละปราสาท ปราสาท คิดเบิ่งอยู่ นางสนมปราสาทละเท่าใด ก็ 74,000 นางก็แบ่งออกผู้ละครึ่งตั๊ว หารสาม จั่งซั้นแหล้ว เพิ่นคืออุทิศตนเพื่อบุคคลทั้งหลายคือพวกเฮาได้เนาะ พวกเฮากำลังแสวงหาในสิ่งที่เพิ่นถิ่ม ความร่ำรวย เกียรติยศ ศักดิ์ศรี ความเป็นใหญ่ ถิ่มเบิด เพื่อสินำความจริง ธรรมะ คือความจริงของชีวิตพวกเฮาออกมาแสดงให้พวกเฮาเห็น เห็นตามความเป็นจริงนี่แหละ เห็นว่าทำดีได้ดีนี่แหละ ทำเลวก็ได้เลวนั่นแหละ เห็นว่าทำสิ่งใดก็ได้สิ่งนั้นนี่แหละ เป็นเบื้องต้น เห็นว่าทุกสิ่งทุกอย่างเกิดขึ้นจากการกระทำของตน บ่มีผู้ใดมาดลบันดาลได้ บ่มีเทพเทวดาอินทร์พรหมมาดลบันดาลสุขและทุกข์ให้ผู้ใดได้ ทุกอย่างเกิดขึ้นจากการกระทำของตัวเอง คนบางคนเกิดมาพิการเลย ก็เจ้าของเคยเฮ็ดไว้ เข้าใจบ่ล่ะ คนบางคนพิการตอนอายุขวบหนึ่ง 2 ขวบ 3 ขวบ ไล่ไว้แล้วแต่มันสิเป็น นั่นก็คือตัวของเฮ็ดไว้ คนบางคนเกิดมาเคยเป็นเศรษฐี แต่ว่าเสือกตกทุกข์ได้ยาก ยิ่งกว่าเกิดมาเป็นยาจกซะด้วยซ้ำไป นี่ก็เจ้าของเฮ็ดไว้ บ่แม่นผู้ใดดลบันดาลเด้ เดี๋ยว จั่งซั้นแหละ คนบางคน เป็นหยังคือผัวป๋าดูแท้ เป็นหยังคือเมียป๋าดูแท้ ก ก็เจ้าของเฮ็ดไว้คือกันนั่นแหละ อย่างที่ดี หลายอย่าง เรื่องของกรรมอีกแล้ว เป็นอจินไตยอีกแล้ว จั่งว่า คือเฮาระลึกนึกถึงว่าเพิ่นยิ่งใหญ่ขนาดนั้น สุดท้ายเพิ่นก็ต้องตาย แล้วพวกเฮาเด้ เฮาเปรียบส่ำคือมดคือหยังนี่เด้เนาะ เฮานี่คือมดขิว ซึ่งบ่มีพิษสงอีหยัง บ่แม่นมดแดงเด้ มดแดงมันยังมีพิษกัด ยังเจ็บอยู่เด้ มดดำขิวๆ แหม พระเจ้าข้าเจ้าคิดพ้อว่าเป็นมดขิวๆ ดำๆ มักไต่เข้าดังคนดอก มดจั่งซั้น กัดก็บ่เป็น อิหยังบ่เป็นเด้ แล้วพวกเฮามันแค่นี้หนึ่ง พวกเฮาสิมาหวงแหนมาอิหยังกันได้ แนวทางเพิ่นก็บอกว่า ทานคือการสละออก คนมีบุญเป็นจั่งใด คนมีบุญคือคนที่เบา เบาใจ สงบเย็นเบา ยิ่งสละมากได้มากเท่าไหร่ ก็ยิ่งเบาเท่านั้น สบายใจเท่านั้นแหละ นี่คือคนมีบุญ คนมีบุญคือคนบ่ได้ห่วงหยังดอก แล้วจั่งซั้นตัว มันก็สอนว่าตัวทานเป็นเบื้องต้น ศีลเป็นท่ามกลาง ภาวนาเป็นที่สุด สอนไว้แล้ว นะ บัดนี้พวกเฮานี่ ทานขาดบ่ ทานแลกของบ่ ทำเพื่อตนเอง ยังสิหาความเห็นแก่ตัวไปภายหน้าอยู่เนาะ ถ้าเฮาเข้าใจ มีความเห็นตามความเป็นจริง ว่า ถ้าเฮาทานขาด โดยบ่หวังผลว่าในทาน บ่มีจิตผูกพันในผลของทาน บ่สั่งสมในความอยากได้หยัง อยากเป็นหยัง บ่เลย ทานคือการเสียสละขาดออก ให้เห็นลึกเข้ามาในความเห็นแก่ตัวของตัวเอง เลยบอกบ่หวังผลในทาน แต่มันก็สบายใจ มันก็เบา คนบ่อยากได้ ทานตัวนี้น้อมเข้าไปสู่คำว่าศีล คนบ่อยากได้มันบ่เฮ็ดผิดศีล แต่ว่าล่ะ มันบ่ไปฆ่าไผเด้เนี่ย บ่ไปฆ่า บ่ไปปล้นจี้ตั๋วลักของไผ บ่ได้มอมเมาเสพอิหยังต่างๆ เด้ ต่อมาก็ภาวนา เรียกว่าเห็นสภาวะของเจ้าของเองเกิดขึ้นนะ ทำให้เกิดขึ้น เกิดหยังล่ะ เกิดจิตตั้งมั่นนั่นแหละ จิตตั้งมั่นดีแล้ว มันก็เห็นหนทางออกจากทุกข์ คือเห็นความคิดนี่แหละ สาเหตุของความเกิดทั้งหลายแหล่ โอ้ ความคิดนี่เองตัว นั่นแล้ว นั่นแหละ แสดงว่าทุกคน บอกที่สุดของทุกคนว่าเฮาหนีบ่พ้นความตายเด้อ เจ้าสิรวยปานใดก็ซ่าง ถึงสิว่ารวยแล้ว ก็ต้องมีความแก่ คนเฮาแก่ คนเฮาตายซุมื้อ เฮาสิเข้าใจบ่เนาะ ข้าคิดมันเข้าใจหรือยัง แก่เป็นจั่งใด ตายเป็นจั่งใด ร่างกายมันค่อยๆ ตายไป ขี้มูกออก น้ำลายออก นั่นแหละตายไปเรื่อยๆ เข้าใจบ่ล่ะ นั่นแหละแก่ แก่ตายไปเรื่อยๆ กินแล้วก็ต้องขับถ่ายออก แม่นบ่ นั่นแหละเอิ้นว่าแก่ตายไปเรื่อยๆ เป็นหยังคือว่าเกิด แก่ เจ็บ ตาย แม่นบ่ คือว่าเกิด หรือเจ็บ แล้วจั่งมาแก่ จั่งมาตายแทน บ่แม่นเด้ จักว่าล่ะ นะ เฮาแก่และตายไปทุกวันเด้ ของเสียของถิ่ม ผมคือโลนได้จ้ะ บ่ทันได้เฒ่าก็เลยเนาะ บ่ทันได้เฒ่าโดยความเข้าใจของคน แบบ 80 ยังเอิ้นเฒ่านะ 100 ยังเอิ้นเฒ่านะ จั่งซั้นตั๊ว เพราะผมมันคือโลนอยู่ซั่น ขี้ไคลมันคือออกอยู่ซั่น นั่นแหล้ว เล็บมันยาวคือต้องได้ตัดถิ่ม ก็นั่นแหละมันแก่ ก็นั่นแหละเอิ้นว่าแก่ เกิด แก่ เจ็บ บาดนี้ รวยปานใดก็ซ่าง เจ้าสิซื้อความเจ็บบ่ได้ดอก เนาะ เอาแหม เอาหนามแทง เอามีดฟัน แล้วก็ซื้อไว้บ่ให้มันเจ็บเนี่ย เอ้า ก็ซื้อไว้ได้ เจ็บคือเก่า รวยปานใดก็ซ่าง เจ้าก็ซื้อความป่วยบ่ได้ เจ้าก็ต้องป่วยคือเก่า อันนั้นปลายเหตุให้เจ้าไปรักษาโรค แม่นบ่ล่ะ นั่นแหล้ว นักวิทยาศาสตร์มันสิเก่งมาทางใด แม่งมาทางใด เนาะ แต่ว่ามันเก่ง มันคือบ่หาเครื่องป้องกันความแก่ซั่น เนาะ เกิดมาแล้ว มึงบ่ให้แก่ บ่ให้เจ็บ บ่ให้ป่วย แล้วก็บ่ให้ตาย ซั่นตั๊ว คนรวยก็เหมือนกัน เฮ็ดทำไมก็เฮ็ดได้ เฮาต้องยอมรับตรงนี้ ถ้ายอมรับ เฮาก็คลายความกังวลสบายใจ เมื่อเฮาคลายความกังวลสบายใจ คือมันคิดจนรอบคอบหมดแล้ว คิดไปตามความเป็นจริง คิดจนเบิดคิด คือมันยอมรับจนเบิดส่วนยอมรับแล้ว สิโลลาบให้กับธรรมชาติความจริงแล้ว บัดนี้เฮาก็หาเครื่องอยู่ของเฮาหั่นตั๊ว เพื่อบ่ให้มันเกิดความฟุ้งซ่าน รำคาญ หงุดหงิด อึดอัด หยังก็ว่าไป เพิ่นก็ให้เฮาทรงฌาน เจริญฌาน ด้วยอานาปานสติ ด้วยลมหายใจนี่แหละ เฮ็ดจั่งใดก็ตายอยู่แล้ว บ่มีผู้ใดห้ามผู้ใดไว้ตายได้ดอก เศรษฐีมหาศาล ซื้อบ่ให้เมียเฒ่าเบิ่งดู ถ้าซื้อได้เนาะ แม่นบ่แท็กซี่ ยิ่งเมียแท็กซี่เดี๋ยวแบบ โอ้โห ขี้เกียจหาว เหลืองเติมเนาะ จั่งซั้นแหละ มึงเฮ็ดให้มันส่ำเก่าได้อยู่บ่ เนาะ มึงไปหาเงินมาซุมื้อ มึงคือบ่เฮ็ดให้มันส่ำเก่าซั่นเนาะ เอาใหม่มาเนาะ แท็กซี่ นั่นล่ะ แต่คือเฮาต้องยอมรับว่า แล้วเขาก็หาเครื่องมาเทียบเพื่อ แต่ว่าเขารวยเขามีความสุข บ่มีผู้ใดมีความสุขดอก หังรวยหังทุกข์กว่าเฮาอีกเนาะ เฮาตัวมันเป็นคนมีบุญมาเกิด ชาวไร่ชาวนาเนี่ยเป็นอิสระเด้ พวกข้าราชการนั่นบ่อิสระเด้ พวกเจ้าทำงานต้องไปตอกบัตร ต้องไปเซ็นชื่อเนาะ ต้องมีเวลาเด้ พวกเจ้าเฮ็ดตามเวลาเด้ ส่วนชาวไร่ชาวนาเฮ็ดไปตามอิสระ แม่นกูไปเที่ยงก็สิเป็นหยังนาแม่เนาะ กูไปค่ำก็สิเป็นหยัง กูไปตี 1 ก็สิเป็นหยังเนาะ พวกนี้บ่ได้ 2 โมงต้องไปเซ็นชื่อ จั่งซั้นล่ะ แต่คนก็สิคืออยากเป็นข้าราชการเนาะ จั่งซั้นล่ะ นี่คือหาทางออกของตนเอง จงเป็นคนที่มีความพอใจในสิ่งที่มี เข้าใจบ่ล่ะ เฮามีที่อยู่อาศัยแล้ว เฮามีที่ทำกินแล้ว สิไปดิ้นรนอิหยังกับยศถาบรรดาศักดิ์ เกี่ยวกับเกียรติยศศักดิ์ศรี อยากให้คนมายกย่องอิหยังเจ้าของ คนเฮาเกิดมาแค่หากินซ้ำตายนี่ แม่นบ่ล่ะ รวยมันก็เกิดมาหากินซ้ำตายนั่นแหละ รวยไปตายนั่นแหละ จนก็จนไปตายนั่นแหละ ก็หากินซ้ำตายคือกันนั่นแหละ เอาแม่ เศรษฐีมันกินน้ำด้วยแก้วเพชรทองคำก็ซ่างมันเป็นหยัง กับพวกเฮาคนธรรมดานี่ กินน้ำด้วยกะลาหมากพร้าวมันก็อิ่มเท่ากันตั๊ว กินบ่ได้อีกดอก มันอิ่มแล้วก็เลย มันก็พอคือกันน่ะเนาะ จั่งซั้นตั๊ว รวยบักขนาดล้านล้าน ก็รวยเถอะ ป่วยเหมือนกัน สุดท้ายก็ตายเหมือนกัน แน่ นั่นแหละ นี่คือความเสมอกัน เกิดเสมอกัน แก่เสมอกัน เจ็บป่วยเสมอกัน ตายเสมอกัน บ่มีผู้ใดยิ่งย่อนกว่ากัน ธรรมชาตินี่เป็นหนึ่งเดียวเสมอกัน สิ่งที่ต่างกันคือความทะเยอทะยานอยากของคนต่างกัน แล้วก็คนบ่เข้าใจความจริง บ่เห็นความจริง บ่เห็นความจริงว่ากระทำสิ่งใด กรรมอันใด ก็ย่อมได้รับผลของกรรมนั้นๆ คือการกระทำของตนสืบไปคือเก่า หนีบ่พ้น กรรมจึงจำแนกแจกสรรพสัตว์ทั้งหลายให้เป็นไปต่างๆ นาสารพัด มีความร่ำรวย มีความยากจน มีความพิการ มีความอายุสั้นและอายุยืนต่างกัน เพราะตัวเองกระทำไว้ทั้งเบิด บ่แม่นผู้อื่นเฮ็ดให้เด้อ บ่มีเทวดา บ่มีพรหม บ่มีพระเจ้ามาดลบันดาลสุขและทุกข์ให้ไผได้ บ่มีพญานาค บ่มีพญาครุฑมาดลบันดาลอิหยังได้ ทุกอย่างเกิดขึ้นจากการกระทำของเฮา ถ้าว่ามันมีได้ มันเป็นจริง มันบ่มีผู้ใดทุกข์จักคนดอก คือ แล้วก็บ่มีคนพิการพร้อม เนาะ บ่มีคนพิการ แล้วก็บ่มีคนเฒ่าพร้อม ผู้ใดก็สิขอบ่ให้เฒ่าไง แล้ว คำว่าแก่อย่างหนึ่งเด้ คำว่าชราก็อย่างหนึ่งเด้ ฟังดีๆ เด้อ แยกมันออกเด้อ ศัพท์พระพุทธเจ้า แก่นี่ เราแก่ทุกวัน สั่งขี้มูกน้ำลาย กินแล้วก็ต้องไปขี้ไปเยี่ยวออก ไปถ่ายออก นี่เอิ้นว่าแก่ ชรา 80 90 เอิ้นว่าชราเด้อ โรคชรา จั่งซั้นล่ะ ต่างหากเด้อ อย่าปนกันก็แล้วแต่ความเข้าใจไผ แต่ว่านี่ มันเป็นแบบนี้ เป็นแยกมาแบบนี้ ชรา ว่าเรามีความแก่เป็นธรรมดา คือว่าอยู่ บัดนี้คันว่าชราธัมโมหิ เราคือว่าเรามีความชราเป็นธรรมดาอยู่ซั่นเนาะ นี่ เอ้า แก่กับชรามันบ่คือกันบ่ แก่ก็คือนี่แหละ ขี้มูกน้ำลายออกเนาะ ผมมันโลนนี่แหม นี่แก่เด้นี่ จักบ่นี่ กินแล้วก็ต้องไปถ่ายออก นี่ล่ะเอิ้นว่าแก่ อันนี้คือชรา หลังก้มหลังค่อมนั่นล่ะ แข้วโลนออก เอิ้นว่าแก่ นี่คืออะไร ซั่นแหล้ว จะไปงึดอิหยังเถาะพวกเฮา ทางที่ดีหาวิธีวางจิตเจ้าของให้เป็นกลางเด้อ ผู้ใดสิทำจิตให้เป็นกลาง ผู้นั้นจะพ้นจากทุกข์ทั้งปวง จากการเกิดเลย ความเกิดไม่เป็นทุกข์ ถ้าผู้ใดบ่เกิด ผู้นั้นก็บ่ทุกข์เท่านั้นเอง เข้าใจคำว่ากลางบ่ เข้าใจคำว่าบ่หวั่นไหวบ่ กลางคือลมหายใจ กลางคือการทรงฌานเจริญฌานด้วยอานาปานสติ หรือเอาจุดใดจุดหนึ่งเป็นเครื่องอยู่ นี่เอิ้นว่ากลางแล้ว ไผสิเฮ็ดอิหยังมากระทบกระเทือนอยู่บ่ บ่ ก็คือแปลว่าบ่หวั่นไหว เพราะว่าเฮาฝึกจากก่อน คนที่อยู่กับลมหายใจ ตายกับลมหายใจได้ มันบ่มาเกิดดอก คนทรงฌานเจริญฌานมันบ่มาเกิดดอก ได้ข้างบนแล้วต่อข้างบนต่อไปอีกได้ก็ได้ จักบ่ล่ะ แม่นบ่ อันถึงที่สุดในขณะนี้ก็ดี เฮาอาศัยพระปัญญาของพระพุทธเจ้าเด้ เฮานี่ คำว่าเชื่อและพิสูจน์แล้ว ตามความเป็นจริงแล้ว ว่าพระผู้มีพระภาคเจ้าของเฮานี่ ตรัสสิ่งใดที่ไม่จริงไม่มีเด้ พูดผิดไม่ได้เด้ พระพุทธเจ้า จักว่า มีแต่เว้าจริงอย่างเดียว บ่พูด บ่เว้าผิด แล้วก็บ่เว้าเล่น บ่ผุนผัน แล้วกำหนดรู้โดยญาณซะก่อนจั่งเว้าเด้ เห็นบ่ซั่น ซั่นแล้วพวกเฮาบ่ได้มีหยังแล้ว พวกเฮามันเว้าตามอารมณ์เนาะ เห็นบ่จั่งซี้ เพิ่นบ่มีอารมณ์เด้ ซั่นแล้ว บ่อุ้ย ปานจักเพิ่น แต่เพิ่นอยู่เพิ่นด่าเด้ อยากว่าล่ะ เธอรู้จักนิสัยแห่งเราเหรอ หรือเด้ รู้แล้ว เถียงเลยเด้ เฮาก็เลย รู้ ถ้าไม่รู้ไม่พูดแล้ว แต่เพิ่นอยู่เพิ่นด่าเด้ ขนาดพระสารีบุตรเว้าเทียบเคียงไปรู้วิสัย พุทธวิสัย ถืกด่าเด้ ขนาดว่ายอดเอาเด้ แต่เฮาทะลึ่งซื่อๆดอก แหละ บ่ต้องไปเงิดแตกแหวกแนวกับไผดอก บ่ต้องไปสะอื้นสะออนไผหรืออิจฉาริษยาไผดอก เขาสิร่ำสิรวย เขาสิเป็นแบบใดก็ซ่าง เฮามีความเสมอกัน ตาย นี่คือความเสมอกัน ร่างกายเอาไปไสล่ะ พุทธเจ้าเฮาก็เผาถิ่ม แม่นบ่ ตายแล้วอย่าลืมเด้ บัดนี้ เรื่องของร่างกายตายแล้วบ่มีความหมายเด้ เอาไปแผ่ใส่ไก่เบิ่งแหน่ ถิ่มไปร้านค้า ฆ่าไก่ เอาไก่ตัวนี้ตาย เอาไปเขาเขียนไว้ 50 บาทเนาะ ศพคนตายนั่น ใครเอาไปให้ 10,000 เบิ่งดูไผสิเอาอันใดเนาะ บ่มีค่าขนาดนั้นเด้ ตายแล้วก็ผู้ใดก็ว่าเป็นผี ผีผู้นั้น ผีผู้นี้เนาะ แต่ว่าสิ่งที่บ่ตายคือใจของเฮาเอง บ่ตายนี่ เข้านิพพานก็บ่ตาย กิเลสมันตาย ผู้เข้านิพพานแล้ว แต่ว่าคนที่กิเลสบ่ทันตาย ก็ไปเกิดตามสิ่งที่เจ้าของยึด ที่เจ้าของติดนั่นแหละ ติด ยึดติด จิตติดที่ไหน จิตต้องมีที่ตั้ง ตั้งเป็นทางที่สิไปซะก่อน แต่ว่าการคิดนึกปรุงแต่งในระหว่างทางก็เกิดอารมณ์ นั่นแหละเป็นภพต่างหากเด้ ฟังดีๆเด้ เวลาเฮาคิดถึงบุคคลที่เรารัก เอา คิดถึงลูกถึงหลาน มึงดูบัดนี้ ภาพลูกหลานก็เกิด แม่นบ่ นั่นมีที่ตั้งแล้ว จินตนาการปรุงแต่งไป ก็เกิดอารมณ์ปนกันไปพร้อมเด้ นั่นแหละภพเกิด เป็นจั่งซั้นเด้อ เฮ็ดจั่งใดเฮาสิหยุด เฮ็ดจั่งใดเฮาสินิ่งกับมันได้นั่นแหละ บอกเลยสุดเลยทีเดียวมันก็บอกได้อยู่ดอก แต่ว่ามันบอกเอายอด จักว่า เฮาก็ค่อยๆฝึกเอานั่นแหละ ก็บ่จะเกิดก็ดี ค่อยๆฝึกเอา แนะให้ซุมื้ออยู่แล้วล่ะ ว่าผู้ใดบ่ทันได้เป็นมาฝึกเอาเด้อ พวกเจ้าสิร่ำรวยเพียงใดก็ซ่าง ซื้อบ่ได้เด้แนวนี้ พวกเจ้าต้องมาฝึกเอาแล้วก็เป็นด้วยตนเอง ทุกข์ก็ตาม เอามาฝึกเอาได้คือกัน คนรวยก็ฝึกได้ คนจนก็ฝึกได้เด้ บ่มีเงินจักบาทก็ฝึกได้เด้ มีเงินเท่าใดล้านล้านก็ฝึกได้คือกัน นี่แม่นความเสมอกันนะ แล้วมาฝึกเอา มาฝึกนำเฮา เฮาก็บ่ได้เอาเงินดอก มีแต่ย้านบ่ได้ ถ้าฝึกได้แล้วไล่หนีโลด ไล่ไปเฮ็ดเอาของไผของมัน ถ้าบ่ได้ก็ไล่คือกัน โอ้ย พวกประสาทนี่แหล้ว แล้ว จั่งว่าพวกเฮาไล่เบิ่งดีๆ เด้อ พระพุทธเจ้ายิ่งใหญ่ขนาดใดเนาะ สุดท้ายพระองค์ก็ต้องสละร่างกายทิ้งไป เหลือคงไว้แต่ธรรมะ คือความจริง ความจริงนี่บ่ตาย พุทธศาสนาบ่ตาย ธรรมะความจริงบ่ตาย เป็นอมตะ อมตังอยู่เช่นนั้น แม้นพุทธเจ้าสิเกิดหรือบ่เกิดก็ซ่าง ความจริงยังอยู่เหมือนนั้น แต่ว่ามันบ่มีผู้ใดเอาความจริงมาให้พวกเฮาได้ยินได้ฟัง มาพวกเฮาปฏิบัตินำซื่อๆ และการอุบัติขึ้นของพระพุทธเจ้าบ่ได้อุบัติขึ้นมา บ่ได้เกิดขึ้นมาเพื่อว่าจะทำให้ใครร่ำรวย จะทำให้ใครสุขสมหวัง ในลักษณะว่าให้สมหวังในยศถาบรรดาศักดิ์ ให้ได้ลาภสักการะ ให้มีอิทธิพลเหนือไผ บ่ได้แม่นว่าเพิ่นอุบัติขึ้นมาเพื่อสิให้ผู้นั้นได้สอบเป็นเจ้าเป็นนาย บ่แม่นว่าสิมาดลบันดาลให้ผู้นั้นผู้นี้ได้เป็น สส เข้าใจบ่ล่ะ อบต สบ สจ นั่นแหละ บ่ได้อุบัติขึ้นมาว่าสิมาเสกสรรดลบันดาล บ่ได้เป็นแบบนี้ อุบัติขึ้นมา ถ้าจะเปรียบเทียบแล้ว พระผู้มีพระภาคเจ้าเป็นดุจดังว่าเผ่าพันธุ์ของพระอาทิตย์ ให้ความสว่างสำหรับโลกเสมอกัน พระพุทธเจ้าจึงอุบัติขึ้นมาให้ความสว่างสำหรับใจของหมู่สัตว์เสมอกัน คือแสงแห่งธรรมนั่นเอง นำความจริงเข้าสู่จิตใจของหมู่สัตว์นั่นเอง แล้วหมู่สัตว์ทั้งหลายจะเดินตามหรือบ่เดินตามก็แล้วแต่ บ่ได้บังคับ นั่นแหละ พวกเรา เฮาก็คิดเอา ยังความสลดสังเวชใจในตนเอง เอา เพิ่นยิ่งใหญ่ขนาดนั้น เพิ่นรวยขนาดนั้น เพิ่นก็ยังสละตัวเองออก เพื่อสินำความจริงนี่มาให้พวกเฮาได้รู้หนทาง แม่นบ่ล่ะ แล้วก็คิดเบิ่งเอา เจ้าฟ้ามหากษัตริย์มีมาเท่าใดแล้ว ตั้งแต่สมัยพุทธกาล หรือเฮาอ่านประวัตินั่น ประวัติเมืองนั่นเมืองนี่ รบราฆ่าฟันกันตายกันไปเป็นทอดๆ เนาะ จั่งซั้นแหล้ว บ่มีผู้ใดอยู่คงทนได้แหม คือเจ้าฟ้ามหากษัตริย์เฮาเนี่ย ก็ค่อยๆ เป็นแต่ละพระองค์ ตายไป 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 บัดนี้เฮาอ่านในประวัติต่างๆ วรมันที่เท่านั้นเท่านี้ ตายไป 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 จนเบิด จนบ่มีวรมันเนาะ แน่ หาความจีรังยั่งยืนได้บ่ บ่ได้ บ่มีหยังจีรังยั่งยืนจักอันจักอย่างดอก แล้วบัดนี้พวกเฮาหันเข้ามาในตัวเองนี่แหละ หันเข้ามาเบิ่งในตนเอง เบิ่งความคิดเจ้าของเองให้มันเป็น คนเฮาส่วนมากก็ทุกข์เพราะว่าความคิดนี่แหละ อันอื่นบ่ทุกข์ปานใดดอก พอปานกันเนาะ พอปานกัน ถ้าหิวมาก็หากินอิ่มได้เสมอกันก็เซาอยู่เนาะ บ่ว่าคนรวยหิว กินอิ่มแล้วมันก็เซาเด้ คนจนหิวกินอิ่มก็เซาคือกันเด้ แต่ว่าที่หิวบ่เป็น บ่พอ บ่เซาอยู่ พวกโรคจิต โรควิญญาณ โรคทางวิญญาณ โรคอิ่มบ่เป็น โรคพอบ่เป็น เข้าใจบ่ล่ะ จั่งซั้นตั๊ว แต่ว่าฝึกให้ใจ ฝึกให้จิต มันหยุด มันนิ่งเป็นแน่ มันจึงสิเห็น เห็นความบ่จีรังยั่งยืน เห็นความบ่เที่ยงของสรรพสิ่งทั้งหลาย มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา จริงๆ คนเฮามันฟังเข้าใจอยู่ดอก เกิดมาตาย ฟังเข้าใจ แต่ว่ามันสิเฮ็ดจั่งใดสิละความตายได้ หมายถึงบ่ย้านตาย เฮ็ดจั่งใดสิละสุขได้ เฮ็ดจั่งใดจั่งสิเข้าใจคำว่าละสุข เฮ็ดจั่งใด มันก็สอนอยู่ซุมื้อน่ะ อานาปานสติ อยู่กับลมเด้อ ทรงฌานเด้อ หาเครื่องอยู่เด้อ ทุกคนต้องวางความปรารถนาให้เบิด บ่ปรารถนาอยากได้หยัง บ่เป็นหยัง เพราะเฮาเห็นโทษแห่งความอยากได้และอยากเป็นแล้ว แม่นบ่ล่ะ จั่งซี้แต่กี้มึงอยากได้เมียมึงเนาะ แต่ละมื้อมึงก็คิดจินตนาการไปเรื่อยไปเรื่อยเนาะ ไปจีบเขาได้บัดนี้ จั่งซั้นจั่งซี้ไปได้บัดนี้ เวลาไปจีบมึงก็ว่า ข้อยสิพาเจ้าไปนิพพานเด้ ข้อยจะเอากับนำข้อย ว่าจั่งซั้นอยู่บ่ มันคือบวชอยู่ จั่งซั้นแหล้ว มันบ่ฮู้นะ นั่นคือความบ่ฮู้ อวิชชาบังตา โลกทางวิญญาณ โลกทางสัมผัส เรียกว่าล่ะ ผัสสะทางวิญญาณ มันเป็นของมันเองดอก ขนาดบ่มีโรงเรียนสอนเนาะ ตะกี้ แม่นบ่ มันไปเรียนโรงเรียนใดอยู่บ่ เวลาสอนเอากัน บ่ได้เรียนเด้เนาะ บ่มีพ่อแม่บ่ได้สอนอีกเด้ มันคือเป็นจั่งเนาะ แปลกประหลาดบ่ บ่มีโรงเรียนสอน พ่อแม่ก็บ่สอน ปู่ย่าตายายก็บ่สอน แม่นว่าซั่น มันคือเฮ็ดเป็น เป็นร้อยเฮ็ดเอาอีกต่างหากเด้เนาะ ไปหาที่มุงบังลี้เฮ็ดกันเด้ เนาะ ถ้ามีโรงเรียนเฮาสิไปเป็นครู เนาะ ตัดสินเฮา ว่าตัดสินเจ้าบ่ต้องไปดอก เจ้าเป็นคนขับรถนี่ก็ไปเป็นครูเอง นั่น จั่งซั้นเลย นี่แปลกประหลาดบ่นี่ มันคือเป็น ผู้ใดสอนไวยากรณ์ก็เลย หลายคนเด้ไวยากรณ์ โอ้ จั่งซั้นแล้ว ทุกข์บาดเท้า จั่งซั้นแล้ว บ่มีผู้ใดสอน พ่อแม่ก็บ่สอนลูก มันก็เฮ็ดเป็นเนาะ และตัณหาอุปาทาน ความฝังรากลึก อยู่ในจิตในใจที่พวกเฮาสั่งสมไว้ เพราะว่าพวกเฮาบ่เคยเห็นโทษมัน กามราคะนี่ ความยินดีพอใจนั่นแหละ ในรูป ในรส ในกลิ่น ในเสียงนั่นแหละ รูปร่างลักษณะท่าทางตัวนี้ กูมัก กูพอใจ บ่ได้เกี่ยวกับงามหรือบ่งามเด้ ถ้าเว้าตัดสินใจว่างาม ผู้อื่นก็ว่าบ่งามนำก็มี อีหยังเป็นที่สุดของคำว่า ความสวยและความงาม คือจั่งเขาคุยกันเรื่องรูปนั่นแหละ เป็นความงามเนาะ มันก็เถียงว่าบ่แม่น รสเป็นความงาม กลิ่นเป็นความงาม นั่นนี่เป็นความงาม พระพุทธเจ้าบอกว่าความพอใจ ตัวเดียวรวมเบิดเลยเนาะ รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ลงตรงที่ความรู้สึกว่าพอใจ หม่องเดียวเลย เฮ็ดจั่งใดเฮาสิละความยินดีพอใจในสิ่งทั้งหลายทั้งปวงได้ พอใจในรูปลักษณะท่าทางบุคคล สัตว์ สิ่งของ พอใจในแม้กระทั่งสัมผัสทางอากาศ ร้อนหนาวเย็น แม่นบ่ พอใจในหยังต่างๆ นั่นแหละ เพิ่นเอิ้นว่าผัสสะ เรียกว่า เฮ็ดจั่งใดเฮาสิหยุดผัสสะได้ จั่งซี้นะ โอ้ย เว้าบาลีมันบ่เข้าใจปานใดดอก เฮ็ดจั่งใดสิเซาคิดได้ เอาง่ายๆ โลด วิธีเซาคิดก็คืออยู่ลมหายใจน่ะ อยู่ในการทรงฌานกับจุดอารมณ์เป็นนี่แหละ ลืมว่าเพิ่นยิ่งใหญ่ขนาดใด สุดท้ายก็ต้องเผาทิ้ง ร่างกายนี่ถิ่มเสมอกันเด้อ เกิดเป็นเจ้าฟ้ามหากษัตริย์จักรพรรดิก็ซ่าง จักรพรรดินั่นก็คือตัวใหญ่ที่สุดแล้วนี่ เพราะว่าครองโลกทั้งสี่ แต่จักรพรรดิก็ตายแหมเนาะ นั่นแล้ว มีอำนาจเหนือทั้งปวงเด้ จักรพรรดิ กษัตริย์แต่ละประเทศยังบ่ทันได้เศษเสี้ยวของจักรพรรดิเด้ จั่งซั้นแหละ ก็ยังตาย บัดนี้พระพุทธเจ้า ยิ่งกว่าจักรพรรดิอีกเด้ บัดนี้ ยิ่งกว่าจักรพรรดิเด้ โลกทั้งเบิดในแสนโกฏิโลกธาตุนี่ อยู่ใต้ความจริงที่พระองค์นำมาแสดง สุดท้ายแล้วมันก็ยังตายนี่ แล้วพวกเฮาเด้ ตาย ตายคือกัน ตายเสมอกัน บ่ว่าเจ้าสิใหญ่สิน้อย เจ้าสิเป็นยาจก คนพวกขอทาน เจ้าสิเรียนสูงหรือเรียนต่ำ ความเสมอกันคือตาย ความบ่เสมอกันคือการกระทำอีกต่างหากเด้อ สัตว์ทั้งหลายสิแตกต่างกันก็เพราะว่ากรรมคือการกระทำนั่นแหละ แต่สัตว์ทั้งหลายก็ฝึกหัดตัวเอง หมดความปรารถนา สิ้นหวัง เบิดหวัง สิ้นคิด หยุดคิด ในสิ่งทั้งหลายทั้งปวง ในความอยากได้และอยากเป็น นิพพานเสมอกันเด้ บ่ได้เลือกศาสนาเด้ นี่คือธรรมะ ธรรมะคือบ่ตาย ธรรมะคือความจริง พวกเฮาฝึกเอาเด้อ ซ้ำมีคนบอก ผู้บอกนี่มันก็บ่แน่เด้ ตายเดี๋ยวนี้ก็ได้ ตายยามใดก็ได้ มันบ่มีแนวว่าสิบอกให้ตายเนาะ แต่มันตายไปเลยไง อย่างซ้ำมีผู้บอก ในเมื่อเจ้าของฝึกเป็นแล้ว มันจึงบอกผู้อื่นเป็นดอก แนวหมู่นี้เด้อ ปานซ้ำมีผู้บอก แต่ว่าเฮาตายแล้ว เจ้าของเฮ็ดเป็นแล้ว ก็ไปสอนผู้อื่นได้ บ่เป็นหยังบัดนี้ แต่ความตายหรือความบ่ตาย เฮาซื่อๆอยู่ บ่ได้มีความคิดเลย บ่มีแนวป้องกันอีก บ่ป้องกันว่ากูต้องบ่ตาย กูต้องแบบนั้น บ่มีอิหยังในความคิด สิย้านตายหรือบ่ย้านตาย มันก็บ่มี แต่สิว่าถามว่าอยากตาย บ่อยากอยู่เด้ มีแต่เหลืออย่างเดียว ปลดปล่อยภาระขันธ์ห้า มันเป็นของหนัก อยากว่าล่ะ คร้านกินข้าว ว่าง่ายๆซะ เมื่อใดก็ตึกขึ้นมาหา ขอกิน กินหยังดูเถอะบุ คร้านกินข้าว คร้านอาบน้ำ มันร้อนที่ได้อาบเนาะ แต่ยามหนาวไคแน่ บ่เปลืองน้ำปานใดเฮา ซั่นแหล้ว มันเหลือภาระเดียว คือร่างกายเท่านั้นเอง เดี๋ยวก็ร้อน หาแนวเฮ็ดให้เย็น หิว ก็หาแนวบำบัดความหิว บ่ให้หายหิวเด้ ชั่วขณะ ก็หิวใหม่เนาะ จั่งซั้นตั๊ว เดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวหิว เดี๋ยวก็เป็นไข้ เป็นหวัด เป็นไอ นั่นนี่ หาความจีรังยั่งยืนบ่ได้จักอย่าง ขนาดอาการต่างๆนี่ก็ดี เลยว่ามันยังเป็นภาระอยู่ ทุกข์นี่ก็ทุกข์เฉพาะติดร่างกาย แต่ว่าใจบ่ทุกข์ ใจบ่มีแหละ เอา สมาทาน